పట్టుకో పట్టుకో గోడ పట్టుకో గోడ పట్టుకో అంత అవసరమయ్యా పట్టుకో గట్టిగా పట్టుకో గట్టిగా పట్టుకో గట్టిగా పట్టుకో నిలబడతా పోయే దీనంగా ఇప్పుడు మనం చూసిన దృశ్యాలు అయితే తిరుమల ఘాట్ రోడ్లో దృశ్యాలు. ఇవైతే కనుక మొత్తం డ్యామ్లు ఎక్కడైతే ఉన్నాయో తిరుమలలో అయితే కనుక మొత్తం అన్నీ కూడా నిండిపోయి ఉన్నాయి. చాలా భారీ లెవెల్లో ప్రమాదకర స్థాయిలో అయితే కనుక ప్రవహిస్తున్నాయి. దయచేసి ఇప్పుడు తిరుపతి వెళ్ళేవారు అయితే కనుక ఎవరు కూడా ప్రయాణాలు అయితే పెట్టుకోకండి. మరికొన్ని ఏరియాల్లో ఎంత దారుణంగా ఉందో పరిస్థితి ఆ వీడియోలో ఒకసారి మనం చూపిస్తాం. ఒకసారి కంటిన్యూ చూడండి. ఇది తిరుమలలోని ఒక క్యూ కాంప్లెక్స్. బండి గుర్తిపోతుంది. బళ్ళు కూడా కొట్టుకొని వెళ్ళిపోతున్నాయి. ఇది తిరుమల ఘాట్ రోడ్లోని కొండ చర్యలు విరిగిపడ్డాయి. కొండ చర్యలు విరిగిపడి ఇంకా రావడానికి లేకుండా ఆటంకంగా అయితే ఉంది. చూస్తున్నారు కదా, చాలా చోట్ల అయితే కొండ చర్యలు విరిగిపడుతున్నాయి. ప్రస్తుతం ఎవరు కూడా తిరుపతి వెళ్ళే ప్రయాణాలు అయితే పెట్టుకోకండి. కొద్ది రోజులు ఆగండి, పరిస్థితి చక్కబడిన తర్వాత వెళ్దురు. ఎందుకంటే మరికొన్ని ఏరియాలు అయితే మీరు చూడండి. ఇప్పుడు ఒకసారి ఇదొక ఏరియా ఆటో కొట్టుకుపోతుంది. ఎవరు మేడం నుంచి వీడియో తీశారు. ఉన్నాడు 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 అంకల్. అయ్యో పోతే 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 ఇది మనందరికీ బాగా తెలుసు. తిరుమల వెళ్ళిన ప్రతి ఒక్కరు ఆల్మోస్ట్ దర్శనం అయితే చేసుకుంటారు. జపాలి తీర్థం చాలా వరకు తెలుసు. జపాలి తీర్థం వెళ్తూ ఉంటారు. సో జపాలి తీర్థం గుడి లోపలికి కూడా నీళ్ళు అయితే వచ్చేసాయి. హనుమాన్ మందిరం ఉంటుంది కదా, జపాలి హనుమాన్ మందిరంలోకి అక్కడ చూసారుగా లోపల పూజారులు వారు కూడా నిలబడడానికి లేనంత మొత్తం వాటర్ అయితే కనుక రావడం జరిగింది. సో గుడి మొత్తం కూడా నీటితో నిండిపోయింది. ఇంకా బయట అయితే ఎటు దారి ఉంది, ఎటు మెట్లు ఉన్నాయి కూడా తెలియదు. చాలా జాగ్రత్తగా ఉండాలి. చూస్తున్నారు కదా ఎలా ప్రవహిస్తుంది అక్కడ నీటి అయితే. ఇది తిరుమల బస్ స్టాండ్. ఇది సరే తిరుపతి బస్ స్టాండ్. మళ్ళీ దొరకవరు ఇక్కడ. సో ఈ వీడియోని అయితే షేర్ చేయండి. ఉండరా సరే రీ. తిరుపతి బస్ స్టాండ్ ఇది. సో ప్రస్తుతం ఎవరు ఊరైతే వెళ్ళకండి. తిరుపతి అయితే ఇది కూడా ఒకరైతే మేడం నుంచి వీడియో తీశారు. చూడండి అక్కడ పరిస్థితి ఎలా ఉందో. అయ్యో ఆటో అంత వాళ్ళు దిగనే వెళ్ళిపోకూడదా? ఒక ఆటో దాని లోపలికి వెళ్ళిపోయిందా? మీరు వచ్చేయండియా. అతను వచ్చేయచ్చు కదా, జనాలు ఉండారేమో రా దాంట్లో. సరిలో వచ్చేసిందా? ఆ సైడ్ నీళ్లు ఉంటాయిరా. ఇక్కడ లోకల్ పీపుల్ ఎవరైతే ఉన్నారో వారు ఈ ఫ్లడ్లో కొట్టుకోకుండా చాలా మందికి అయితే సహాయం చేస్తున్నారు. కొంతమంది యువకులు లాంటి వాళ్ళందరూ కూడా అక్కడ జనాలు రోడ్డు దాటించడం గట్రా అయితే చేస్తున్నారు. సో ఇటువంటి పరిస్థితులు చూస్తున్నారు కదా. సో వీడియో అయితే తప్పకుండా షేర్ చేయండి. చాలా మందికి ఇన్ఫర్మేషన్ అయితే అందించండి. ఎందుకంటే ఎవరైనా తిరుపతి ప్రయాణం పెట్టుకున్న వాళ్ళు ఎవరైనా ఉంటే ఇప్పటికే చూస్తూ ఉంటారు న్యూస్ ఛానల్స్ వాటిలో. వాళ్ళు తెలియక ఎవరైనా వెళ్ళి ప్రయాణం పెట్టుకున్న వాళ్ళు ఎవరైనా ఉంటే ఆగుతారు. కొంచెం పరిస్థితి చక్కబడిన తర్వాత మళ్ళీ అయితే వెళ్ళొచ్చు. ప్రస్తుత పరిస్థితి అయితే అస్సలు బాగాలేదు. ఎక్కడికక్కడ మనుషులు వెహికల్సే కొట్టుకుపోతున్నాయి. ఇది తిరుపతిలోని యశోదానగర్. ఇది కూడా ఒక కాలనీ. తిరుపతిలోని యశోదానగర్ నుంచి ఎవరో వీడియో అయితే తీయడం జరిగింది. సో అక్కడ కూడా చూశారు కదా, ఇళ్ళు సగం దగ్గరగా మునిగిపోయాయి. ఈ తిరుపతిలోని గోమాతలు కొట్టుకుపోతున్నాయి. ఇంకా ఆవులు గేదెలు ఏవైతే ఉంటాయో అవన్నీ కూడా కొట్టుకుపోతున్నాయి. మరి
ఎక్కడ ఏరియా అని తెలియదు కానీ మొత్తానికి అది కూడా చూసారా ఎంత స్పీడ్గా ప్రవహిస్తుందో.